มื้อนี้สาวน้อยแพงนะครับ มาบั้งไฟใหญ่สามบั้งครับ โอ้ สุดยอดเลย บั้งไฟนิ้วหนึ่งบั้ง บั้งไฟใหญ่ 3 นิ้วครับ ขนาดข้อ 3 ครับนี่นะครับ อันนี้ท่าน สจ. จอยครับ ครับ ของใหญ่เลยครับมื้อนี้ สาวน้อยแพงเล่นของใหญ่เลยมื้อนี้ ท่าน สจ. จอยลุยเองครับมื้อนี้ สุดยอดครับ พร้อมทีมงานเฮา เยี่ยม มื้อนี้มาร่วมสืบสานประเพณีบุญบั้งไฟบ้านเกิ้ง อำเภอบ้านไผ่ครับมื้อนี้ ลุงตู่เสียสละมาถ่ายคลิปให้พี่น้องเบิ่งเลยมื้อก่อนที่เดินทางนะครับ อันนี้ขนาด 2 นิ้วครับนี่ ขนาด 2 นิ้ว ข้อ 2 สุดยอดเลยครับ นี่ท่าน สจ. มีสอน สวัสดีครับ ท่าน สจ. ครับ สุดยอด มื้อนี้ท่าน สจ. นำบั้งไฟมาร่วมสืบสานประเพณีบ้านเกิ้ง ขนาด 3 นิ้วนะครับ สี่บั้ง ป๊าด เล่นของใหญ่เลยท่าน สจ. มื้อนี้นะครับ สุดยอดครับ มาจักบั้งครับ สี่บั้งนี่บ่ครับ สี่บั้ง สุดยอดนะครับ ทางอำเภอโพธิ์ชัย มาร่วมสืบสานประเพณี ทางนี้สิเป็น 2 นิ้วนะครับ โอ้ บรรยากาศสดๆ ครับ ทีมงานน้องบีบ่นี่ เอาครับ กำลังล้างฮูครับ ขอให้โชคดีครับ ดูฐานจุดนะครับ บรรยากาศสดๆ ครับนี่ครับ โอ้ ทางรถตู้อำเภอมหาชัยครับ สวัสดีครับ สวัสดีครับ มาตั้งแต่ทางยโสเลยบ่นี่ สุดยอด สุดยอดนะครับ นำบั้งไฟใหญ่มาร่วมสืบสานประเพณีนะครับ ทีมงานใหญ่ครับมื้อนี้ 3 นิ้วครับ มาแล้ว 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 พ่อแหลม หวัดดีนะครับ บรรยากาศสดๆ เลยพี่น้องนะครับ กำลังแต่งองค์ทรงเครื่อง ใส่เสื้อมันตัวนี้ไหม มาแล้วพี่น้อง มาแล้วมื้อนี้ พ่อแหลมมาร่วมสืบสานประเพณีบุญบั้งไฟบ้านเกิ้งเนาะ แม่น ป๊าด ถือว่าเป็นปีแรกบ่พ่อนี่มาหม่องนี้ ปีแรกนั่นล่ะ ปีแรก มาเยอะบ่ได้ บั้งไฟขนาด 2 นิ้วเนาะ มื้อนี้มีลำพร้อมอยู่อำเภออากาศอำนวย หลังจากแต่งองค์ทรงเครื่องล้างฮูจุดเรียบร้อยแล้วก็สิเดินทางก่อนว่าพ่อแหลม ไปพ้อพี่น้องชาวบ้านสี่แยกบริบูรณ์นะครับ อำเภออากาศอำนวย ท่าน 28 สวัสดีครับ โอ้ สุดยอด สุดยอดนะครับ พ่อแหลม พ่อทีมงานสาวน้อยเพชรบ้านแพงกำลังมัดหางกันนะครับ เดี๋ยวเฮามารอลุ้นกันครับ มื้อนี้สิผ่านบ่ผ่านนะครับ หน้าการสิออกเวลาใดนะครับ สำหรับแฟนคลับ FC เมื่อคืนก็ทักทายกันไปแล้วทางต่างประเทศ แต่งตัวแล้วก็ประมาณจักนาทีครับ ประมาณชั่วโมงหนึ่ง ป๊าด โอ้ ชั่วโมงหนึ่ง เพราะกระดาษมันติดอยู่ เอารอลุ้นกันครับ เดี๋ยวไปเบิ่งค่ายสาวน้อยต่อเฮาบัดนี้ ไปเบิ่งหัวหน้าค่ายต่อชมนะครับ อันนี้สวัสดีครับ ค่ายใดเนาะครับนี่ อันนี้ค่ายใดล่ะครับนี่ โอ้ ค่ายเขียงเมียนะครับเนาะ โอ้ สุดยอดครับ สู้ๆ ครับ มื้อนี้มาบั้งไฟน้อยสองครับ บั้งไฟใหญ่เป็น 10 ครับ นั่น กำลังล้างหนึ่งครับ เอาโปรดติดตามนะครับ เบิ่งบั้งไฟ อันนี้เขียงเมียเนาะครับเนาะ อันนี้ก็อาศัยครับนี่ เขียงเมียกันบ่ครับ มาจักบั้งครับ โอ้ พร้อมกันเลย เอ้า เดินไปนำพาพี่น้องเบิ่งบรรยากาศสดๆ ครับ ตะไลใหญ่นะครับ อันนี้ก่อนขึ้นฐานครับ อันนี้ โอ้ อันนี้มาพักเลยนี่ โอ้ ใหญ่เลยนะครับ สุดยอด สุดยอด นี่คือนะครับ โอ้ เขียงเมียเห็นบ่ครับนี่ มาพร้อมบั้งไฟพร้อมตะไลพร้อม สุดยอดครับ โอ้ เฮงๆ หมานๆ ครับ มาร่วมสืบสานประเพณี สุดยอดงามครับ สุดยอด สุดยอดบ่ครับ ยกโป้เลยบ่ ขอให้โชคดีครับ ทางนี้ก็กำลังเอาฮูครับ สวัสดีครับ ช่างครับ โอ้ อันนี้จากค่ายใดเนาะครับนี่ บัวริมบึงนะครับ มื้อนี้มาจักบั้งครับผม สี่บั้งครับ กำลังล้างหูพี่น้องครับ บรรยากาศสดๆ ไปบัวริมบึง ถือว่าเป็นบั้งแรกนะครับ ล้างบั้งแรก เอาขอให้โชคดีครับผม ครับ มันๆ นิ่งๆ ครับ มาร่วมสืบสานประเพณีบุญบั้งไฟบ้านเกิ่งนะครับ เอาโชคดีครับ สวัสดีครับ โอ้ อันนี้จากค่ายใดเนาะคุณพ่อ ค่ายกวางตุ้ง มาจากจังหวัดใดพ่อ โอ้ มาจากเมืองพล มาจักบั้งครับมื้อนี้ โอ้ มาบั้งเดียวโซนๆ เลย กำลังล้างเนาะ เอาละ เอาขอให้โชคดีครับคุณพ่อครับ ค่ายกวางตุ้งครับ มื้อนี้มาสืบสานประเพณีบุญบั้งไฟ พี่น้องชาวบ้านเกิ่ง เอาให้โชคดีครับ เอานำพาพี่น้องมาพบกับอีกค่ายหนึ่งครับ กำลังแต่งองค์ทรงเครื่องนะครับ กำลังมัดหาง ยายแหลมกำลังมัดหางครับ กำลังสิแล้วแล้ว สวัสดีครับ ครับ ครับ อันนี้ค่ายไหนเนาะครับนี่ น้องนุ่นครับ โอ้ น้องนุ่นเนาะครับเนาะ มาจักบั้งครับมื้อนี้ เดียวครับ บั้งเดียวแขนๆ เลยเนาะครับ โอ้ สุดยอดเลย ขอให้โชคดีครับ ครับ เอา ครับ แม่นๆ สุดยอดครับ เอา นะครับ ค่ายน้องนุ่นครับ ค่ายน้องนุ่น ครับผม เอ้า ท่านรองโฆษกมื้อนี้ก็มาซอย มาร่วมสืบสานประเพณีบุญบั้งไฟบ้านเกิ่งคือกันตัวนี้ สวัสดีครับท่าน สวัสดีครับ ครับ จุดจักบั้งไฟเนาะครับ ยังอยู่ไสล่ะ ทีมงานเฮา พี่แหละครับ ทีมงานอยู่ฝั่งพี้ครับ ไป ไป ตามมาครับพี่น้อง มาบัดนี้ เอา เดี๋ยวพาพี่น้องมาสัมผัสกับค่ายบั้งไฟแต่ละค่ายภายในงานครับ โอ้ ทางนี้ก็กำลังแต่งองค์ทรงเครื่อง สวัสดีครับ จากค่ายไหนเนาะนี่ครับนี่ ถามแหลมดูอยู่ครับ โอ้ อันนี้ค่ายไหนก่อนครับ มาจักบั้งครับมื้อนี้ ไปแล้วสอง มาสองครับ แม่ ไปแล้วครับ บั้งแรก เอา รอลุ้นอีกบั้ง รอล้างบั้ง ให้กำลังใจเลยครับเด้อ ครับ ขอให้โชคดีครับผม เอา พ่อเจ้าของใน YouTube ครับ มาพี่น้องตามผมมาบัดนี้มา นะครับ บรรยากาศภายในงานครับ มาพี่น้องตามผมมาบัดนี้ สวัสดีครับผม อันนี้มาแต่ค่ายใดเนาะครับนี่ หนุ่มโคกเพชร หนุ่มโคกเพชรแม่นบ่ครับ ครับ ครับ สุดยอด มื้อนี้มาจักบั้งครับนี่ มาหลายบั้งครับ มาสาม มาสามบั้ง จุดจักบั้งไปครับ เนี่ยกำลังมัดแล้วครับ โอ้ แต่งองค์ทรงเครื่อง แต่งองค์ทรงเครื่องเรียบร้อยแล้วบ่ครับผม เรียบร้อยแล้วครับ เอาเป็นกำลังใจให้ครับ ให้โชคดีมันหมานเด้อครับเด้อ ติดตามได้เจ้าของที่ YouTube ช่องสาวน้อยเพชรบ้านแพงครับ ครับ ช่องยายแหลมนั่นแหละนะครับ มาแล้ว อันนี้กำลังแต่งองค์ทรงเครื่อง ไปเนี่ย โอ้ ไปเงินคักเอาต่อของเห็นไหม บั้งใหญ่พร้อมนะครับ บั้งใหญ่สองนะครับ อันนี้กำลังแต่งองค์ทรงเครื่องครับ โอ้ อันนี้ค่ายเดียวกันบ่ครับนี่ ครับ ค่ายเดียวกันบ่ครับนี่ กับไปข้างกันนี่ครับ คนละค่ายเนาะครับเนาะ บั้งไฟเฮาค่ายใดครับนี่ แข่งผม โอ้ ของแท้ตัวนี้พี่น้อง นี่แหละครับผม นี่แหละคือของแท้พี่น้องครับ หลายคนถามเลยว่าบักแข้งขมขึ้นฮ้านไป บักแข้งขมขึ้นฮ้านไป พอแล้ว นี่แหละครับ ของแท้ครับ พระเอกนี่นะครับ บักแข้งขมนี่ฟังแต่ชื่อก็การันตีแล้วนะครับ รับรองว่าเซียนยังนี่หนาวหูละ ได้ยินคำว่าบักแข้งขม มื้อนี้มาจักบั้งครับ บักแข้งขมครับ สองนิ้วนี่สองบั้งแม่นบ่ครับ แล้วก็บั้งไฟใหญ่นี่สองบั้งแม่นบ่ครับนี่ แม่นแม่นแม่น เอาละ เอา เพิ่นละเพิ่นซุ่มไว้ ขอให้โชคดีครับ บักแข้งขมครับ สุดยอดพระเอก นี่แหละครับพระเอกนี่แหละ เอา ขอให้มันหมานครับ มื้อนี้โชคดีครับ เดี๋ยวนำพาพี่น้องพบกับบรรยากาศต่อไปครับ โอ้ ทางนี้กำลังล้างหู หวัดดีครับผม สวัสดีครับ มาจักบั้งละเพชร โอ้ สาวน้อยแพงมาหลายบั้งอยู่ครับ มื้อนี้มาบั้งไฟน้อยสองครับ บั้งไฟหมื่นเป็นสิบพุ้นละครับ ครับผม อันนี้จากค่ายไหนครับนี่ หลายค่าย หลายค่ายเห็นบ่ครับ โอ้ ใจรัก ป๊าด ใจรัก เอ้า แต่ว่าหางคือแปลกจังหมู่เนาะ บางนี่เนาะ หัวแต่เห็นนี่แหละบัดนี้ โอ้ แม่มหางน้อย อันนี้ก็บั้งไฟขนาด 2 นิ้วคือกันบ่ครับเนี่ย ครับ แต่ว่าหางน้อย แต่ว่าหางน้อยนี่เพิ่งเห็นเลยครับพี่น้องครับนี่ ไม้เปาะ โอ้ เขาเอิ้นว่าไม้อิหยังครับนี่ เปาะจ้า ไม้เปาะแม่นบ่ครับ เอาละครับ เพิ่งเคยเห็นครับเนี่ย เอา หนุ่มโจไปมาหลายหม่องแล้ว เพิ่งเห็นนะครับ หางน้อยๆครับ ขนาดน้อยๆนึงนี่ เอิ้นว่าไม้เปาะ ไร่เท่าไรครับ หน้าฐานนี่ประมาณส่ำนี่ ก็ 50-60 อยู่ 50-60 แม่นบ่ครับ ประมาณนั้น โอ้ ถือว่า เป็นสูตรแปลกออกจากหมู่อีกเนาะครับเนาะ ความยาวเท่าไหร่ครับ บอกได้บ่ครับนี่ ความยาวนี่ประมาณเท่าไหร่ครับนี่ 96 98 โอ้ บ่ หางครับ หาง หางก็ 30 นี่ล่ะ โอ้ สุดยอดเลยครับ เอา ขอให้โชคดีครับผม อันนั้นทางนั้นหางปกติเนาะครับเนาะนั่น ปกติครับ เออ อันค่ายเดียวกันบ่ครับนี่ บอยเพชรบูรณ์ครับผม อันนี้บอยเพชรบูรณ์ มาจากเพชรบูรณ์เลยบ่ครับ ครับ แม่ โอ้ สุดยอดเลยครับ อันนี้หางงาม บักสวยงามเลย อันนี้ก็งามครับ แต่ว่าออกสไตล์หนึ่งครับนี่ รูปแบบหนึ่ง เอ้า โปรดติดตามครับ พี่น้องนะครับ เห็นเจ้าของในยูทูบช่องสาวน้อยเพชรแพงนะครับเด้อ เป็นกำลังใจครับ มันๆ ครับ เอาตามมาพี่น้อง โอ้ กำลังล้างฮูครับ หวัดดีครับผม โอ้ สุดยอดเลย ส่งเสริมภาคอีสานเนาะ ตอนนี้กำลังเล่นของใหญ่ครับ เออ ของใหญ่ อันนี้ก็บั้งไฟขนาด 3 นิ้ว จากค่ายใดเนาะครับนี่ F16 ครับ ค่าย F16 ค่าย F16 เทพบุตร โอ้ สุดยอด มื้อนี้มาจักบั้งจักหางครับมื้อนี้ มาสองหางสามหางหมดแล้วครับ ขนาดบั้งไฟหมื่นบ่ครับผม แม่นแม่น โอ้ สุดยอด เอ้า บั้งตะไลพร้อมแม่นบ่ครับนี่ โอ้ สุดยอด สุดยอดนะครับ พร้อมสิขึ้นสู่ฐานจุด อันนี้บั้งตะไลนี่ได้ล้างบ่ครับ บ่ บ่ บ่ได้ล้างแล้วครับ เปิดฮูจุดเลย โอ้ เปิดฮูจุดเลยนะครับ สุดยอด เอา เห็นเจ้าของได้ในยูทูบช่องสาวน้อยเพชรบ้านแพงเลยครับเด้อ มื้อแลงสิโพสต์ให้เบิ่ง สิอัพให้เบิ่ง ขอให้โชคดีครับ มันๆ ครับ มาร่วมสืบสานประเพณีบุญบั้งไฟพี่น้องชาวบ้านเกิ่งนะครับ เอา ตามผมมาพี่น้อง ตามผมมาครับ นี่พร้อมสู่ฐานจุดเลยบ่ครับนี่ จากค่ายใดเนาะครับนี่ จากหนองสองห้องครับ โอ้ หนองสองห้อง ขอให้โชคดีครับผม เอา ตามมา โอ้ สุดยอดครับ อันนี้จากค่ายไหนครับผม อันนี้จากค่ายกุหลาบดำจากยโสธรครับ กุหลาบดำ ปาด มาไกลแท้ครับนี่ ครับ มาจากยโสธร มาร่วมสืบสานประเพณีบุญบั้งไฟพี่น้องทางบ้านเกิ่งเนาะ อำเภอบ้านไผ่ มาจักบั้งจักหางครับนี่ครับ มีมาสามหางครับ มาสามหาง จุดจักบั้งไปครับผม จุดแล้วหนึ่งครับ จุดแล้วหนึ่ง ผ่านบ่ผ่านครับ เสมอครับ เอา เสมอ สุดยอดครับ บั้งนี้ขอให้โชคดีครับ ครับผม ครับผม พร้อมสินำสู่ฐานจุดเนาะครับเนาะ ครับผม ครับ โอ้ สุดยอดเลย ทางนี้ก็กำลังแต่งองค์ทรงเครื่อง เสื้อครับ เสื้อ นะครับ จากค่ายใดครับนี่ มาไกลครับนี่ หลักเสื้อครับ เสื้อ เสื้อ หนุ่มสำลี โอ้โห จากจังหวัดใดครับนี่ ร้อยเอ็ด จากร้อยเอ็ดครับ จังหวัดร้อยเอ็ด โอ้ สุดยอดครับ สุดยอด มาจักบั้งจักหางครับมื้อนี้ สามหางผ่านแล้ว สามหางผ่านเรียบร้อยแล้ว ผ่านแล้วหางหนึ่ง โอ้โห สุดยอดมากครับ ครับ บั้งไฟขนาด 2 นิ้วครับ สุดยอดครับ นี่คือประเพณีอีสานบ้านเฮานะครับ นี่ก็คือบุญบั้งไฟนะครับ จากร้อยเอ็ดนะครับ สุดยอดเลยนะครับ เอา เห็นเจ้าของในที่ยูทูบช่องสาวน้อยเพชรบ้านแพงนะครับเด้อ มาแล้วพี่น้องครับ ตามมา หวัดดีครับ โอ้ จากค่ายใดเนาะครับนี่ โอ้ครับ คุณโจรครับนี่ ครับผมครับ โอ้ หวานใจน้องนิดครับ หวานใจน้องนิด ขวัญ หวานใจน้องนิด ครับผม มาจักบั้งครับนี่ มาบั้งหนึ่ง บั้งเดียวแขนๆ เลย กำลังสิล้างฮูแม่นบ่ครับ ครับผม โอ้ ขอให้โชคดีครับ ครับ พ่อแหลมเอามาจักบั้งครับ พ่อแหลม พ่อแหลมเอามาหนึ่งบั้งครับ ทีมงานเป็นสอง ทีมงานเป็น บั้งไฟใหญ่เป็น 10 พ่อใหญ่แหลมก็มัดหางเรียบร้อยแล้วครับ รอล้างครับผม ทางนี้ก็กำลังแต่งองค์ทรงเครื่องคือกัน หวัดดีครับผม ปาด บั้งนี่ ค่ายนี่เป็นค่ายใหญ่พี่น้องครับ ซอยกันคนละแผนกคนละหน้าที่นะครับ จากค่ายใดครับนี่ครับผม โอ้ ของแท้ ได้ยินแต่ชื่อแล้วพี่น้อง รับรองว่าเซียนยังหนาวหูนะครับ ของแท้จากจังหวัดศรีสะเกษ โอ้ อำนาจเจริญ เปลี่ยนจังหวัดเลย นะครับ อำนาจเจริญนะครับ ของแท้นี่แหละครับ ของดีทางอีสานตอนล่างนะครับ มื้อนี้เดินทางมาไกลนะครับ มาร่วมสืบสานประเพณีบุญบั้งไฟพี่น้องชาวบ้านเกิ่ง นำบั้งไฟขนาด 2 นิ้วมาซอย ขอให้โชคดีครับ ทีมงานสกาวเดือนครับผม มันๆ ครับ มันๆ ครับ โอ้ สุดยอดเลย อันนี้ก็ค่ายเดียวกันเนาะครับเนาะ สุดยอด มาจักบั้งก่อนครับ ทั้งเบิดนี่ สี่บั้ง โอ้ สี่บั้ง สุดยอดครับ สุดยอดนะครับ เอาตามผมมาครับ ตามผมมาครับ เอา สวัสดีครับผม โอ้ อันนี้จากค่ายใดนะครับนี่ น้องเต้ยครับ ค่ายน้องเต้ยนะครับ จากจังหวัดใดครับ จังหวัดขอนแก่น จากจังหวัดขอนแก่นนะครับ กำลังนะครับ เช็คความหล่อนะครับ โอ้ สุดยอดความสวยงาม มื้อนี้หางก็งาม ขอให้โชคดีครับผม ครับผม นะครับ เอาตามผมมาครับพี่น้องครับ ทางนี้กับทีมงานใหญ่คือกันนะครับ ผู้หนึ่งกำลังมัดต่อ ผู้หนึ่งก็กำลังอันนั้นขัดนะครับ มัดไม้ หวัดดีครับผม จากจังหวัดใดน้อคุณพ่อนี่ อยู่ทางร้อยเอ็ดนี่ละ โอ้ มาจากร้อยเอ็ดนะครับ มาจากค่ายใดล่ะพ่อเฮา เพิกชุมแพบ่ สุดยอด สุดยอด เป็นกำลังใจให้เด้อครับ มันๆ ครับผม มาร่วมสืบสาน ทุ่งเขาหลวง แต่ว่าค่าย แต่ว่าค่ายอยู่ชุมแพ คนอยู่อำเภอเขาหลวง ร้อยเอ็ดเนาะ ทุ่งเขาหลวง มันยังขึ้นสูง จั่งรวมพลังกันมาที่ เอา มันหมานครับ โชคดีครับ ติดตามเห็นเจ้าของได้ที่ยูทูบช่องสาวน้อยเพชรบ้านแพงเด้อ เสื้อแดง นะครับ ตามมาครับ ป๊าด ทางนี้ ว่างใส่ลายอยู่เลี้ยงกันยังรอบักคักเลยครับพี่น้องครับ อะไรไงพี่น้องครับ ป๊าด สุดยอด หวัดดีครับ จากค่ายไหนเนาะครับนี่ บ้านเกิ้งนี่แหละครับ บ้านเกิ้งเฮาเนาะ สุดยอด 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 มื้อนี้อะไรไง หาบั้ง จุดจักบั้งไปครับนี่ จุดได้สอง โอ้ ผ่านบ่ครับ ผ่านอยู่แล้วครับ โอ้ โอ้ สุดยอด สุดยอด เอาเป็นกำลังใจครับผม บรรยากาศสดๆ นะครับ ภายในงานบุญบั้งไฟหมื่นนะครับ พี่น้องชาวบ้านเกิ้งนะครับ ตามผมมาครับ ตอนนี้กำลังนะครับ ล้างเรียบร้อย ทาสไลด์เพื่อสิให้กันนะครับ กันไฟนะครับ โอ้ หวัดดีครับผม จากค่ายไหนเนาะครับนี่ อันนี้หลานเหล็กไหล หลานเหล็กไหลจากจังหวัดใดครับผม บุรีรัมย์ บุรีรัมย์ ป๊าด สุดยอดพี่น้องบุรีรัมย์นะครับ เอาบั้งไฟมาซอยร่วมจุดประเพณีครับ พี่น้องชาวบ้านเกิ้ง ขอให้โชคดีครับ ชื่อว่าไงครับ ชื่อว่าสาง อ๋อ ฟ้าสาง ขอให้โชคดีครับ มาจักบั้งครับมื้อนี้ มาห้าครับ มาห้าบั้ง ขอให้โชคดีครับ สุดยอดเลยครับ ทางนี้ก็กำลังล้างฮูครับ หวัดดีครับผม ครับ อันนี้จากค่ายใดเนาะครับเนี่ย เหล็กไหลกันนะครับ โอ้ เหล็กไหลคือกัน กำลังล้างเนาะครับเนาะ ครับ สุดยอดเลยครับ เอา ขอให้โชคดีครับ มันหมานครับ นี่นะครับ ทีมงานใหญ่เลย ครับ หวัดดีครับผม หวัดดีสุกคนครับ เอาเลย เอาเลย ยายแหลมกำลังล้างบั้งไฟนะครับ ทางนี้กำลังแต่งองค์ทรงเครื่องสำหรับบั้งตะไลใหญ่นะครับ ตะไลหมื่น ป๊าด ทีมงานใหญ่มาเบิดอำเภอบ่ครับนี่ ครับ สุดยอดเลย ป๊าด จากจังหวัดใดครับนี่ บ้านหนองพุก บ้านหนองพุก อำเภอใดครับ โอ้ บ้านเฮานี่แหละ บ้าน โอ้ บ้านไผ่เฮาติ มาจักบั้งครับนี่ เนี่ย ป๊าด มาเป็นสิบเป็นซาวเลย บ่แม่นอัดไปเป็นเดือนบ่ติ คือหลายคักแท้ ป๊าด สุดยอด สุดยอด เอาเป็นกำลังใจให้ครับ ขอให้โชคดีครับผม ครับ สุดยอด สุดยอด โอ้ พี่น้องมาร่วมสืบสานประเพณีบุญบั้งไฟตะไลหมื่นนะครับ หลายครับพี่น้อง เบิ่งแต่รถลาเลยบ่ดา โอ้ เรียงกันเป็นสายยาวเลยนะครับ จนฮอดหน้าฐานบ่ต่ำกว่า 2 โลครับ ตอนนี้ถ้าหนุ่มจูย่างไปฮอดหน้าฐานอีกประมาณ 2 โลนะครับ เอาตามผมมาครับ มาพ้อนะครับ ท่านทนายนบครับ สวัสดีครับ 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 ผู้ยิ่งใหญ่ในขอนแก่นนะครับ บั้งไฟปกติแล้วพ้อกันหลายงาน ครับ หัวตะพ้อนะครับ สำบายดีครับท่านทนายครับ สบายดีครับ สุดยอดเลยนะครับ มื้อนี้นำบั้งไฟมาบ่ครับมื้อนี้ มา หรือ มา มาให้กำลังใจ มา มาพร้อม มาสี่บั้งบ่ครับ มาเป็น สจ. ทนายนบบวกสาวน้อยเพชรบ้านแพง โอ้ สุดยอด สาวน้อยเพชรบ้านแพง สุดยอดครับ สุดยอดครับ ลำเตี้ย บวกลำเตี้ย ครับ เอาเป็นกำลังใจให้ครับ ครับ สนามที่แล้วเพิ่งได้แชมป์มา โอ้โห จากไสครับ จากสนามใดครับ นาคามันจ่ายนะ จากนาคามันจ่า 417 417 วิ ครับ ป๊าด บั้งไฟหมื่นอยู่ครับ ครับ 3 นิ้ว ครับ โอ้โห มื้อนี้ มื้อนี้ต้องให้ได้แบงค์ 500 ไปละ โอ้ โชคดีครับ ขอให้โชคดีครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ เอามาเยี่ยมมายามนะครับพี่น้อง อันนี้สิเป็นบั้งไฟใหญ่คือกันขนาด 3 นิ้วคือกัน สวัสดีครับ ธราพรพลครับนี่ อันนี้ค่ายใดก็พ่อ ค่ายบัด ค่ายหนุ่มเมืองไพร หนุ่มเมือง ตาหนูครับ หนุ่มเมืองไพร ครับ จากจังหวัดใดครับพ่อนี่ อยู่บ้านไพร บริษัทพัทรพรพลครับ โอ้ สุดยอด สุดยอด จากบ้านไพรเฮามาจักบั้งครับพ่อครับมื้อนี้ บั้งใหญ่สอง บั้งน้อยหนึ่ง บั้งใหญ่สอง บั้งนิ้วขนาด 3 นิ้วกับขนาด 2 นิ้ว นี่ 3 นิ้ว นะครับ นี่ก็ของใหญ่ สุดยอดครับ เอา ตอนนี้กำลังแต่งองค์ทรงเครื่องเนาะ อันนี้ผมมาจากไอ้ภูเวียง โอ้ มานี่มาจากภูเวียง สุดยอดนะครับ พี่น้องมาหลายค่าย อาจารย์ อันนี้ หลายทีม อาจารย์นี่อาจารย์ นะครับ อาจารย์นะครับ โอ้ ขอให้โชคดีนะครับ ขอให้โชคดีครับ ติดตามได้ที่ยูทูบช่องสาวน้อยเพชรบ้านแพงนะครับ ป๊าด ขึ้นแต่ละเทื่อว่าแม่นอพอลโลพี่น้อง ติดตามนะครับ ติดตาม ติดตาม ติดตามเนาะ ครับ โอ้ อันนี้ เอา แฟนคลับ เอฟซี ติดตามซุมื้ออยู่เนาะ ติดตามซุมื้อครับ กดกระดิ่งเนาะ ครับ กดกระดิ่ง กดซับสไครบ์ เอาละ ครับ ครับ ส่วนมากสิเป็นคลิปพร้อมยายแหลมแหละครับ ยายแหลมกำลังแต่งองค์ทรงเครื่องอยู่ฝั่งทางพุ้น เอา ขอบคุณพี่น้อง ขอให้โชคดีครับ สำหรับค่ายนี่เด้อ มันๆ นะครับ นะครับ พี่น้องมาหลายครับ เดี๋ยวไปสัมภาษณ์ สัมภาษณ์เรียบร้อยแล้วครับ ครับ นำพาพี่น้องมาเบิ่งตะไลต่อครับ ตะไลใหญ่นะครับ สุดยอดเลยพี่น้องบ้านเกิ่งเฮา มีฮอดบั้งไฟ มีฮอดตะไลนะครับ ตอนนี้กำลังสิติดตั้งครับ นำพาพี่น้องเมืองอย่างใกล้ชิดเลยครับ สวัสดีครับผม ช่างครับ ชื่อบั้งตะไล ชื่อว่าจังได๋น้อครับ น้องออนิวครับ น้องออนิว ขนาดเท่าใดครับนี่ ขนาดตะไล 3 นิ้วครับ 3 นิ้ว ขอให้โชคดีนะครับเด้อ โอ้ นำมาเมืองใกล้ๆ เลยครับพี่น้อง เอากระดาษทิชชู่ นี่นะครับ ฐานจุดเลยครับ นำพาพี่น้องสู่ฐานจุดแบบใกล้ชิดสนิทเหมือนแฟนเลย ขนาด 3 นิ้วครับ บั้งตะไลครับ ชื่อว่าไงก่อนครับมัน น้องออนิว ติดตามได้ที่ YouTube ช่องสาวน้อยเพชรบ้านแพงเด้อ ช่องเดียวกับพ่อใหญ่แหลมล่ะ บั้งไฟพ่อใหญ่แหลม สุดยอดเลย บรรยากาศสดๆ เลยครับพี่น้องครับ นี่เป็นครั้งแรกของหนุ่มโจพร้อมนะครับ สุดยอดเลยนะครับ ถือว่าตะไลสืบสานประเพณีเนาะครับ ร่วมสืบสานประเพณี จุดหน้าเอาพร้อมจุดแล้วครับ เอารอลุ้นกัน รอลุ้นกันครับพี่น้อง ตะไลครับ น้องออนิวนะครับ เป็นครั้งแรกของหนุ่มโจพร้อมครับนี่ที่ได้มาเมืองตะไลนะครับ ครับ สายไข่นะพี่น้องครับ เดินทางมาเลย สายไข่ ตะไลขนาด 3 นิ้วนะครับ ไข่อยู่เหรอ สายปลาอะไรที่มันรอพี่น้อง มันก็แดดก็ได้ รอลุ้นกันครับ พร้อมแล้วครับ พร้อมที่จุดแล้วครับ เอาแล้วครับ สดๆ เลยครับ ไปแล้วครับ หมุนแล้วครับ ไปแล้วครับ ไปแล้ว ไปแล้วครับ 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 โอ้ สุดยอดเลย ปาด สุดๆ เลยครับ สุดๆ เลยครับ ตะไลบั้งนี่ครับ ปาด มาขึ้นคักขึ้นแน่แท้ ครับผม กำลังอยู่ 35 พี่น้อง หมดมือแล้วครับ บัดนี้หมุนลงแล้วครับ บัดนี้ หมุนเอาเวลาแล้วครับ หมุนเอาเวลาแล้วครับ กองเชียร์ก็เพียบเลยครับ กองเชียร์เพียบเลยครับ เชียร์ กองเชียร์ให้หมุนเลยครับ หมุนเพื่อเอาเวลานะครับ หมุนเพื่อเอาเวลาครับ ตะไลนะครับ ผ่านอยู่แล้ว หมุนลงอย่างงามครับ หมุนลงอย่างงามครับ วีด ตุ๊บ เอารอลุ้นเวลาครับ ฟังเวลาครับ 135 วินาที 135 วินาที สุดยอดครับ อย่าลืม อย่าพลาด เสาร์ที่ 30 มิถุนายน 2561 นี้ สาวน้อยเพชรบ้านแพง ปิดฤดูกาล ที่โรงเรียนบ้านแพง ตำบลแพง อำเภอโกสุมพิสัย จังหวัดมหาสารคาม เรียนเชิญเอฟซีสายเสดิร์ด สายม่วน สายเด้ง สายเด้า มาม่วนนำกัน ปิดฤดูกาลนำกัน เก็บภาพความประทับใจในฤดูกาลนี้ อย่าลืม อย่าพลาดเด้อพี่น้อง ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ให้นำแน่เด้อพี่น้อง